머리 봐. 거지가 됐어요.
네, 안녕하세요. 혹시 그 난로 대여 하시나요? 여보세요? 네, 여보세요? 다시 한 번 말씀해 주세요. 그 난로 대여 네네. 가능할까요? 아니, 저희 이거 아, 그러시구나. 알겠습니다. 네, 감사합니다. 고맙습니다. 감사드립니다. 아, 네, 안녕하세요. 혹시 난로 대여 하시나요? 아니요, 안 해요. 아, 네, 알겠습니다. 감사합니다. 네. 어떡해, 아이야. 어떡하나, 진짜. 이거 쳤어?
귀여워. 하이 물멍 때려? 하이. 알겠습니다. 잘 먹겠습니다.
오, 차가워. 아우, 차가워. 아우, 시원해. 배불러? 하나도 통장에 비어있어서 50만 원 주는 거 못 봤어. 그 기반이 돼. 다 오늘 너무 많았거든. 아, 그러니까 어릴 때부터 이렇게 봐가지고. 안녕.
하고 싶대.